ตรงเนี้ย นี่คือตัวตน อีโก้เนี่ย ถ้าอีโก้ยังแรง อีโก้ยังสูง จบ การปฏิบัติธรรมสิมาผิดกันอยู่วัดนี่ล่ะ ก็เข้าทางพระอยู่เด้ ถ้าจะพูดเด้ มันบ่ได้ยากเด้ ยิ่งมาจากต่างประเทศหลายๆ นี่นะ ย่องเอา บริจาคแน่ก็เว้ามันอยู่หั่นล่ะ ย่องอยู่หั่นล่ะ แม่นบ่ มาแต่ฝรั่งเศสบริจาค 5 ล้าน บ้า เยอรมันสิน้อยหน้าได้บ่ ย่องเอาอยู่หั่นน่ะ จนผิดกันพุ้นตั๊ว มันสิยากหยัง สิให้กิเลสคนมันฟู มันมักย่องอยู่แล้ว แต่มาเฆี่ยนเอากิเลสมันออก มันซังได้ บ่ให้พอบาทเด้ ลองเบิ่งติล่ะกับกิเลส มันก็พอมันคือกัน อย่างนั้นเนี่ยเราเข้าใจว่าการประพฤติ